이그이게있어야하고이거보고싶은데이게보고싶기가힘들네그실수예요예이거보고싶기가힘들어네자자4월13일수업입니다다음주가중간고사죠수업은일단다진행을했고요그중간고사까지의내용은그래서오늘은이수업더진행은뭐새로운 topic 은 I'm not going to cover new topics, but I would like to review what we have studied to prepare for midterm exam. 그러니까중간고사를대비해서같이질문혹은뭐내가좀얘기해주고싶은거좀몇가지문제를통해서좀어떠한형태의문제를우리가예상할수있는지어떠한문제를풀수있는지를한번같이검토를해보도록합시다오케이일단어저께수업에서커버됐던이 failure criteria 이내용은아주중요한내용이에요여러분들계속강조했지만은그3-5 flow chart 에서맨오른쪽에하나있는것이 strength 죠그래서우리가 stress 를구한다음에 after we calculate the stress, we need to compare with the strengths whether the material will fail or not. 이재료가파손이되나안되나를보는것이사실설계의가장핵심이에요 whether you design a automobile part or aerospace structural part, no matter what structure's component you design as a designer, the one of the most important design criterion is to design based on strengths. There are two kinds of a design criterion. One is a stiffness design and the other one is a strength design. 여러분들이어떤자동차를설계를할때뭐차축을선정을하든어떤뭐샤시를선정을하든항상두가지의설계개념을꼭이해를하고있어야돼하나는뭐냐면은처짐강성 stiffness, 영스모듈러스두께이런것이어떻게이차체가이렇게휘어지는가파손이아니라 okay? We don't need to worry about the 파손 yet. 근데이그 sorry. 파손까지걱정안해도일단은뭐디포메이션을막걱정해야되는그게 stiffness 디자인이에요그렇죠근데이제let's say stress is could be very excessive. 이제 stress 가막넘어져가지고어떻게될수가있어요파손이될수가있어요그러면우리가이제 strength design 이라고부릅니다그럴때는어떻게해야돼요우리가계산하는 stress 가지고파손이되나안되나를비교를해야돼요아셨죠그래서
you got to remember that there are two kinds of design strategies. One is a stiffness and the other one is strength. In terms of a strength design, the failure criterion is the one you need to consider. 아셨죠? 그래서 failure criterion이 그만큼 중요하다는 거고, we learned that there are two kinds of failure criteria. One is, what is that? What is the first one? Huh? Right, bomb misses. Bomb misses. Very, very important. Bomb misses. Bomb misses는 내가 한번 얼마나 중요한가, 얼마나 중요한가를 한번 그 예시를 들면은 여러분들이 뭐 구글이든 뭐든 간에 이렇게 서칭을 한번 해보면은 bomb misses 탁 치면은 이게 여기에 검색 결과가 몇 개 나와요? 3.2 million times. 그러니까 얼마만큼 많은 사람들이 이 bomb misses stress에 대한 내용들을 고려를 하고 보세요. 어떠한 컴포넌트든지 전부 다 이 스트레스를 볼 때 심지어는 이 그 여러분들의 그 힙스템 혹은 뼈를 디자인할 때도 밤 미스 스트레스가 얼마냐를 살펴보게 돼요. 바이오 미케닉스 와이즈. 뭐 이것도 뭐 치아가 있네. 하여튼 뭐 그 예를 들어서 밤 미스 스트레스하고 오토 모바일이라고 한번 쳐보면은 자동차를 설계를 할 때 얼마만큼 많은 bomb misses stress를 검토를 해야 되는지 you have to consider all the bomb misses stress distribution of the automotive parts, wheel 뭐 어떤 컴포넌트든지 bomb misses stress를 검토를 해야 돼요. 아셨죠? 그래서 아주 그 중요한 스트레스의 컴포넌트예요. 스트레스는 at a point, how many components do we have and at a one single point? 몇 개가 있어요? 한 포인트에? 여섯 개가 있어요. 잊지 마세요. 여섯 개가 한 포인트에 있어요. 그럼 그 포인트에서 파손이 되냐 안 되느냐를 판단하는 게 여섯 개가 있어서 너무 복잡해요. 오케이? 그래서 우리가 뭘 define 하는 거예요? Bomb misses를 define 해요. 그렇게 이해해도 좋아요. 그러니까 bomb misses는 숫자가 딱 하나예요. Bomb misses stress를 그 여섯 개 컴포넌트에서 we calculate the bomb misses stress out of a six component of stress and then what do we do with the bomb misses stress? Bomb misses stress하고 뭐만 비교하면 돼요, 이제는? 예? Yield strength랑 비교하면 돼요. 숫자 하나하고 하나 비교하면 돼요. 아셨죠? 여섯 개를 다 어떻게 함수를 고민할 필요가 없어요. 그래서 상당히 뭐 어떤 구조물이든지 마찬가지. 심지어는 그 빌딩이든 컨스트럭션이든 브릿지든 이러한 힘을 받는 구조물을 설계할 때 브릿지가 됐든 뭐가 됐든 bomb misses stress를 계산해 봐야 돼요. 그래서 그 재료가 갖고 있는 every material has its own yield strength or strength then we can compare again with bomb misses and to see whether the structure is safe or not. 자, I hope that you have a enough idea. 이제 밤 미세스하고 이제 또 비슷한 게 뭐예요 또? 네, 트레스카. 네? 트레스카 스트레스라고는 잘은 안 부르는데 그래도 개념은 똑같이
갈 수가 있어요. 트레스카 스트레스. 트레스카 스트레스라고는 잘은 안 불러요. 근데 트레스카 페일리어 크라이테리언을 역시 마찬가지로 이게 3차원 그림이에요. 이 그림은 내가 수업 시간에 얘기는 안 했지만은 그 요 지금 X 그러니까 1, 2, 3가 보이나요? 네, 지금 뭐 복잡한 거 얘기 안 할게요. 이 3차원에서의 컨투어는 이렇게 실린더가 이렇게 지금 그 보이는 거. 그 안에 스트레스가 있어야 페일리어가 안 일어난다는 얘기입니다. 오케이. 그래서 to make long story short, this is the definition of a bond masses in three-dimensional space, and this is the so we calculate, yes, let's say you have a sigma 1, 2, 3. 어떻게 우리가 컴포넌트가 3개밖에 없어요? 6개 스트레스에서 뭐를 구해야 돼요? 그렇죠. 중력을 구해야 돼요. 6개에서 중력을. 자, 2D로 생각을 합시다. 2D로. 여기 보면은 중력이 몇 개예요? 시그마 1은 시그마 2가 있죠. 워낙에는 2D에서는 몇 개 컴포넌트의 스트레스가 있어요? 세 개죠. 시그마 X, 시그마 Y, and 시그마 XY. 세 개인데 여기에서 뭐를 구할 수가 있어요? 중력 두 개를 구할 수 있죠. 모서클을 연상해 보세요. 그렇죠? 중력을 두 개를 구한 다음에 여기 이게 반미세스 2D 버전이고 이것이 시그마 1드보다 작으면 되겠어요. 그러니까 이 3D가 사실 더 easy to remember, more general than a two-dimensional case. And as long as you remember these terms, 여기 시그마 3에다가 0 대입하면 어떻게 돼요? 이 이퀘션이 이 이퀘션 됩니다. 아셨죠? 그 다음에 트레스카도 역시 마찬가지로 이게 definition of Tresca and this has to be less than sigma yield strength and 2D version of this Tresca stress will be like that. Simply assign 0 to sigma 3. 그러면 이게 된다는 거예요. 자, 이 두 개의 equation 다 외웠죠? 오케이. 자, 그게 이제 반미세스의 그 이론입니다. 트레스카의 이론이고요. 이게 이론이 그 뭐 맥시멈 디스토션 에너지 티어리 혹은 맥시멈 시어 스트레스 티어리라는 조금 더 이 그 피지컬한 센스로 정의를 했는데 그 내용은 뭐 지금 충분히 생략해도 되겠어요. 자, 그래서 아까 얘기한 대로 이 우리가 그동안 쭉 배운 것을 살펴보면은 예? 쭉 살펴보면은 이 force and material deformation이 어떤 주어지고 그 안에서 이제 equilibrium, stress and stiffness, strain and deformation 있을 수가 있다는 거 가장 심플하게 여러분들이 이 그 force deformation 자 우리가 문제를 풀에 있어서 어떠한 문제가 어떤 외부에 force가 주어지고 equilibrium 가지고 문제가 다 풀렸어요. 문제가 풀렸다는 얘기는 무슨 얘기일까요? 반력을 구할 수가 있었어요. 이렇게 어떤 구조물에 또 힘을 쫙 구해 가했습니다. 그래서 이 지지 바로 이 지지가 결국 디포메이션 컨디션인데 여기에서 있던 반력 값을 우리가 평형 방정식만 가지고 구했어요. 이런 문제를 뭐라 그래요? Statically determinate, static 즉 정력학적으로 힘만 가지고 determinate 정할 수 있는 문제다라는 얘기예요. 그럴 때 미지수 개수하고 이퀘션 개수를 따지는 거 알죠? 너무 오래됐어요? 예. 네. force equilibrium이 3D에서는 몇 개예요? moment 3개, force 3개에서 3D에서는 6개죠. 2D에서는 equilibrium equation이 몇 개예요?
moment Z, moment X, Y에서 세 개죠. 그래서 you need to see whether this problem is a 3D or a 2D problem, and then you count how many equilibrium equation you can use. 그 다음에 equation하고 이제 미지수가 있겠죠. 알려? The reactions, and then you draw free body diagram, which is most critical step. Free body diagram을 그려서 반력이 the number of unknown should be same as the number of equation we have, whether in 3D or 2D. 맞죠? 네, 그렇게 해서 이게 부정적 혹은 statically indeterminate냐, statically determinate를 따지는 게 아주 아주 중요하다고 여러 번 강조가 되고, 그 중에서 대표적인 문제 중에 하나가 이 스프링 두 개가 중간에 이렇게 껴들어가 있는 문제 기억나죠? 우리가 이제 W를 줬을 때 이게 하나가 F equal KX, 또 하나가 F equal KX, K가 서로 다르고 뭐 해서 이퀼리브리움 하나인데 미지수는 두 개고 어쩌고 저쩌고 해서 스태틱할리 무슨 문제? 인디터미네이트한 문제의 대표적인 그리고 가장 심플한 케이스로 우리가 검토를 했었어요. 맞죠? 그래서 그러니까 이만큼만 가지고 그냥 푸는 거지 스태틱할리 디터미네이트인데 이쪽에 그 이게 스프링 버전은 이게 스트레스가 F가 되고 K 스트레인 디포메이션 돼서 F equal KX, 그러니까 스프링이 F equal KX, 그 다음에 또 하나가 F equal K2X, 에서 토탈 포스가 이것이 같아야 되고 이 X가 같아야 되는 것을 다 같이 고려할 때는 무슨 문제라 그랬어요? 그때는 statically indeterminate. 그러니까 밑에 거를 같이 풀어줘야 돼. 그 coupled equation이에요. 그럴 땐 statically indeterminate라고 했었어요. 맞죠? 예. 이 하나의 스페시픽한 문제를 푸는 것보다도 여러분들이 이렇게 흐름의 플로우를 이해하는 것이, 즉 개념을 이해하는 것이 상당히 중요합니다. 그래서 문제도 이러한 개념을 이해하는 문제, 뭐 계산기는 전혀 필요 없고, 문제가 많이 그런 거를 이렇게 좀 어프로치 할 줄 알아야 되겠어요. 자, 그래서 이게 하나의 아주 중요한 subject입니다. Statically indeterminate or determinate, and you can calculate reaction forces either using equilibrium or stress strain relation as well. 그 다음에 또 우리가 뭘 배웠어요? 그 다음에는 그 이퀼리브리엄이 하나의 주된 큰 저기 topic이었고, 그 다음에 또 뭐 배웠어요? 주된 subject로. 뭐 영스 모듈러스니 포아슨스 레이쇼 배웠는데 사실 그건 이제 스티프니 에서 좀 더 심화 있게 배웠죠. 그래서 그 파트는 그냥 챕터 6로 그냥 들어가도 돼요. 그렇죠? 맞죠? 네. 네, 그래서 그러니까 배운 게 뭐예요? 사실 스트레스죠. 네? 스트레스. 그러니까 at one point again we define a six component. And most important subjects we learn so far is stress transformation and strain transformation. Once we fully understand stress transformation, strain transformation, there is the relation stiffness. Okay? 그게 고체역학의 이제 흐름이에요. 아셨죠? 애가 왜 아까 스프링에 할 때는 스태틱컬리 인디터미네이트하고 밑으로 쭉 하고 왜 스트레스에 대해서는 그런 얘기를 안 하냐 하면은 아까 이 문제를 한번 돌아갈게요. 뭐 어떤 거든지 좋습니다. 좀 더 재밌는 게 없나? 자, 이 어떤 이런 구조물이 있어요. 뭐 자동차 파트라고 합시다. 그 이 파트가 어떻게 지금 이게 풀어지는가를 보면은
이 구조물이 이 우리가 여기서 얘기하는 그 이 플로우하고 도대체 어떻게 관련이 있는가를 우리가 한번 따져보도록 합시다. 우리가 이런 문제를 지금은 못 풀지만은 우리가 배우는 컨셉이 really equally apply to stress analysis of any component, any structural component like this, which is a subject to a force and deform and a lot of stresses and strain distribute inside the material. 아셨죠? 그래서 이 문제를 보면은 자, 요 한 포인트 내가 얘기하는 게 바로 요거예요. 요 한 포인트에서 뭐가 존재한다? 여섯 개의 스트레스가 존재해요. 여섯 개. 우리 배웠죠? 시그마 XX, YY, and ZZ, and XY, and XZ, and 시그마 YZ. 여섯 개의 컴포넌트가 이렇게 존재해요. 시메트리. 그리고 또 그 한 점에서 뭐가 또 존재한다 그랬어요? 스트레인이 또 이거랑 똑같은 형태로 존재하는 거 우리 배웠죠? So six component stress and six component strain are defined at that point. 그 점에서 지금 정의되는 거예요. 이 색깔 컨트롤을 보십시오. 색깔 봐요. 색깔이 하나하나 막 움직이죠. 그러니까 변화하고 있죠? 그러니까 포인트 포인트를 다 변화하고 있어요. 그럼 이 색깔이 지금 무엇을 뜻하냐면은 예를 들어 뭐 밤메시스를 뜻할 수 있고 시그마 X 컴포넌트만 보여준다고 생각을 해요. 시그마 Y 컴포넌트는 또 달라요. 시그마 C는 또 달라요. 그래서 여섯 개 컴포넌트가 저런 여섯 개의 컨투어 그림이 그려진다고 생각을 하면은 이해가 좀 쉬울 거예요. 아셨죠? 만약에 온도면 어떻게 되겠어요? 온도 디스트리뷰션, 템퍼처 디스트리뷰션. 우리 저 그림 딱 하나면 돼요. 그렇죠? 왜? 포인트에 몇, 템퍼처는 몇 개이기 때문에. 그냥 하나니까. 그러나 여섯 개라는 거는 뭐냐면 저런 컨트롤 그림이 여섯 개가 필요하다는 얘기예요. 자, 그래서 또 스트레인도 역시 마찬가지. How many components do you need? 여섯 개의 컨트롤이 필요해요. 각 점마다 여섯 개가 있으니까. 그래서 그 여섯 개와 여섯 개의 스트레인 스트레스가 결국 이 스티프니스 매트릭스. 근데 이게 이거를 어떻게 표현하면 더 편하다 그랬어요. 이거를 길이 방향으로 쭉 이렇게 늘려서 표현하면은 좀 더 쉽다 그랬죠. 쉽다기보다 좀 ZZ, 시그마, YZ, 시그마, XZ, 시그마, XY 이렇게 표현하는 것이 그래야 이 그 표현이 좀 쉽겠죠. 스트레인 역시 마찬가지로 오케이? 네? 네. 스트레스를 그래서 이렇게 표현, 스트레스를 이렇게 워낙에 피지컬리 이렇게 표현돼야 됩니다. 자, 그래서 이게 뭐예요? 바로 스티프니스예요. 그래서 아까 얘기한 주된 포인트가 뭐냐면은 이 하나하나 이 빨간색들을 다 추적하려면은 그냥 안 구해져요. 이 스트레스가 무엇을 만족해야 되냐면은 이 여섯 개 컴포넌트 혹은 이 컴포넌트가 전부 다 평형 방정식을 만족을 해야 돼요. 그러니까 무슨 얘기냐면은 여기에 만약에 시그마 이렇게 스트레스가 이렇게 있다? 그러면은 여기에 무슨 시어 스트레스가 있어야 되고 이런 것들이 힘을 주고받고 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 하는 평형 방정식을 만족을 해줘야 돼요. 그걸 우리가 배우진 않았어요, 지금. 조금 복잡하기 때문에. 그러나 이퀼리브리움 이퀘이션의 큰 틀은 변함이 없어요. 그래서 이 스트레스들이 뭐라고요? 그냥 존재하지 못해요. 뭐를 만족해 줘야 된다? 이 여섯 개의 색깔들이 전부 다 어떤 룰을 만족을 해 줘야 돼요. That rule is called equilibrium equation. 아셨죠? 예. 네. 그다음에 또 스트레인은 그냥 지가 뚝 떨어진 게 아니라 스트레인은 항상 디포메이션이 몇 개예요. 어느 한 점에서 이 물체가 원하게는요. 변형 전에 여기 있었어요. 이렇게. 이렇게 있던 놈이 힘을 받아서 이렇게 쭉 혔다고 봅시다. 그러면 어느 한 점이 이렇게 움직였죠. 그러면 디스플레이스먼트는 몇 개예요? 한 점에서. 디스플레이스먼트는 베타예요. 요 점에서 1이 가니까. 그러니까 디스플레이스먼트는 단지 베타 세 개의 컴포넌트를 갖고 있는 그냥 베타예요. 이 세 개가
스트레인의 여섯 개를 지금 표현하고 있는 거 혹시 기억, 이거 기억나요? UI, XJ, UJ, and XR. 이거 기억나요? Displacement는 세 개밖에 없었는데, strain은 몇 개예요? 여섯 개가 존재를 하는 겁니다. 그러니까, strain도, 그냥 지 맘대로 존재를 하지 못해요. 왜냐하면은, 출발점이 세 개인데, 여섯 개가 지 맘대로 존재하면은, 세 개가 정의될 수가 없잖아요. 이게 조금 어려운 얘기지만은, comparability condition 혹은 deformation condition이에요. 그래서 어쨌든, 나중에 조금 더 이렇게 advanced한 topic을 배우면 이게 좀 complete하게 이해되겠지만은, 지금은, 이러한 flow를 확실하게 머리에 두고 displacement, strain, stress 이렇게 가는데 이거를 항상 다 고려해서 풀려줘야 되는 게 이런 변형이 나오는 거예요. 그래서 항상 structure는 무슨 문제다? statically indeterminate한 문제예요. 그냥 평행방향성을 딱 해서 stress 이 여섯 개 색깔이 딱 나오질 않아요. 여섯 개의 색깔 stress contour가 나오기 위해서 스트레인의 컨투어, 디스플레이스먼트 컨투어, 이퀼리브리엄이 다 만족을 해줘야 문제가 풀린다는 얘기예요. 오케이. 너무 좀 이렇게 그 컨셉션한 얘기라 잘 이해가 안 될 수도 있어요. 자, 어쨌든 그 우리가 서브젝트를 배움에 있어서 statically determinate 하고 indeterminate 문제를 배웠다는 거 하고 stress 하고 stress transformation and strain transformation을 배웠다라는 거, 그 다음에 stiffness relation 배웠다는 거, strength를 failure criteria는 배웠다라는 거. 예? 그래서 크게 statically determinate, indeterminate한 문제냐, 그 다음에 stress를 배웠고, strain을 배웠고, 그 다음에 stiffness matrix. 여기에 temperature가 들어갔죠. 기억나요? 왜냐면 strain, 이게 변형을 만들 때 온도, material can deform not only by the stress, but also delta T. 온도에 의해서도 변형이 되죠. 그래서 거기에 델타 T가 있다라는 거, 그 다음에 스트레스가 구해지면 뭐랑 비교를 해야 된다는 거, strength, failure criteria랑 비교해야 된다는 거. 그래서 이 서브젝트가, 거의 다 지금 커버가 다 됐어요. 이 전체 플로우가. 그렇죠? 이제 고체학과 그럼 끝났네? 메인 컨셉은 다 끝났어요. 근데 이제 지금 중간고사 이후에 챕터를 보면은, 이제 이, 플로우를 가지고 뭘 푸냐? 이제 실제 구조물을 푸는 거야. 샤프트, 비트. 그럴 때 이 똑같은 과정을 쫙 한 번 더 가요. 그 다음에 이렇게 쉬어요. 또 똑같은 과정을 쫙 풀어요. 그런 게 어드밴스드 그 뒤의 내용이에요. 아셨죠? 그래서 이런 색깔을 쉽게 구할 때 이 구조물이 예를 들어서 우리가 샤프트를 우리가 이제 배울 때 그 이런 게 이제 샤프트인데 이 색깔 나오는 이게 바로 문제를 품에 있어서 아까 스트레스 이퀼리브리엄, 스트레스 스티프니스 앤 스트레인 과정을 쫙 풀면은 이런 샤프트 문제가 풀리게 돼요. 그다음에 또 중요한 챕터가 뭐냐면은 빔이에요. 빔 스트레스 빔, 여러 가지 빔이 있어요. 위에서 누르고, 뭐, 이런 H빔 혹은 I빔에 누르고, 등등, 다양한 빔 구점을, 응력을 어떻게 구하냐? 결국, 이, 아까 A+1 procedure로 구해져요. 그게, that's all about
solid mechanics. We need to cover 지금 2학년 때 배울 내용이에요. 아셨죠? 자, 그래서 그러니까 여러분들이 다른 그 마음속에는 잔소리 그만하고 빨리 문제를 빨리 풀고 싶죠? 예? 풀어봅시다. 가장 중요한 것 중에 하나가 아까 얘기한 이 스트레스 트랜스포메이션이라고 그랬어요. 그 다음에 스트레인 트랜스포메이션. 근데 내가 계속 문제보다도 왜 이 컨셉의 이해가 중요하냐를 강조하냐면은 그거를 이해를 못하면은 문제가 풀리질 않아요. 뭐 한두 번 하긴 했지만은 금방 또 잊어버려요. 자, 이게 내가 우리 이거 배웠죠? 슬라이드. 그렇죠? 이게 여러분들 strain transformation, stress transformation 이해하는데 아주 중요한 비주얼라이제이션이라고 생각을 해요. 그래서 이걸 그림을 가지고 요리 보고 저리 보고 많이 생각을 해보도록 하세요. 사실 내가 계속 뭐 transformation 어쩌고저쩌고 뭐 좌표계 어쩌고저쩌고 하지만은 사실 여러분들 100% 이해되기는 좀 힘들죠. 동의 안 하는 거 보니까 다 이해한 모양이네. 근데 이 그림이 정말로 이거를 가지고 이 transformation이라는 개념을 이해하는데 아주 제격이에요. 첫째, strain transformation을 먼저 생각을 이해를 합시다. 다른 그 잔소리는 다 빼고 요것만 딱 봤을 때 이 위쪽 그림하고 요거하고 요거하고요. 네, 다시 한번 이걸 설명할게요. 요놈하고 요놈은 같은 재료예요. 같은 재료예요. 아시죠? 같은 변형이에요. 네, 같은 변형을 줄 겁니다. 같은 변형을 줄고 같은 변형을 딱 줬더만 오른쪽처럼 된 거예요. 맞죠? 네? 그럼 이 노란색이 뭘 뜻해요? 그냥 내가 이렇게 백목으로 이렇게 표시해 놓은 거예요. 아셨죠? 내가 이렇게 마킹해 놓은 거예요. 아무것도 아니에요. 그냥 마킹 사각형을 그린 거예요. 그래, 왜 그렸냐? 왜 그렸을까요? 이게 디폼이 싹 됐을 때 그 놈이 어떻게 변형되는가를 눈으로 보려고. 그래서 이렇게 마킹을 한 겁니다. 근데 똑같은 건데 마킹을 이렇게 비스듬하게 마킹을 했어요. 그래서 똑같이 위에 놈이랑 디포메이션을 똑같이 위에 거랑 줬어요. 그랬더만 마킹이 어때요? 그림이 똑같아요? 달라요? 분명히 다르다는 걸 우리가 볼 수 있어요. 내가 조작한 게 아니라 정말로 달라요. 그러면 이 변형이 마킹이 달라졌다는 그 의미가 뭘까? 즉 이거와 이거는 분명히 지금 다른데 이 다르다라는 의미가 뭐냐면은 그게 바로 스트레인의 트랜스포메이션이야. 왜냐? 이 사각형을 XY 사각형을 그리는 좌표계가 위에 거는 이렇게 돼 있고 아래 거는 이렇게 한 45도라고 합시다. 돌아가 있지요. 그게 바로 좌표계예요. 이렇게 좌표계 정의가 바로 내가 사각형을 어떻게 그렸냐라는 거로 이해를 하면 되겠습니다. 자, 그 다음에 변형을 쫙 했을 때 이 스트레인이 XY 평면으로 봤을 이 사각형으로 보았을 때는 X방향으로 늘어났죠. 맞아요? 네. 근데 XY로 각도가 변했습니까? 각도는 안 변했어요. 각도가 무슨 스트레인? 예, 네, 그거는 뭐 반드시 알아야 돼요. 각도는 shear strain이에요. 그래서 shear strain, 각도는 안 변한 게 분명히 보여요. 근데 비스듬하게 했고, 똑같이 변형을 했는데, 사각형이 이렇게 비스듬한 애는 보니까 각도가 바뀌었어요? 안 바뀌었어요? 바뀌었어요. So, one thing really clear is that
내가 사각형을 어떻게 그리냐에 따라서 사각형의 모양이 바뀐다는 건 확실하죠. 그렇죠? 예, 바로 모양이 바뀌었다라는 게, 근데 이거랑 이거랑 다른 변형이에요? 똑같은 변형이에요? 그걸 잊지 말아요. 같은 변형이에요. Same scan field. But only difference is the 여러분들이 XY를 어떻게 보느냐예요. 이리 볼까? 저리 볼까에 따라서 컴포넌트가 바뀐다는 거예요. 컴포넌트가 뭐냐? 이거는 그러니까 스트레인은 항상 우리가 2D에서 몇 개 컴포넌트가 있다고 그랬어요? YXX, YY, YXY 이렇게 세 개, 이건 항상 같으니까 맞죠? 이 세 개의 컴포넌트가 있다는 거 배웠죠. 그래서 여기서 봤을 때 분명히 뭐가 생겼어요? 여기서 봤을 때 이게 이만큼 늘어났죠? 그래서 분명히 이게 뭔가 발생된 거는 확실해요. 이거는 분명히 0이에요. 그리고 얘도 분명히 0이에요. 왜냐? 우리가 X쪽으로만 쭉 늘렸으니까. 그렇죠? 그래서 지금 Y, XX만 있다는 걸 알아요. 알겠어요. 그런데 똑같은 변형인데 Y X' Y' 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 컴포넌트 자 Y는 같은 애예요. 얘는 같은 애입니다. 근데 컴포넌트가 바뀌어요. 즉 여기에서 이게 0입니까 아닙니까? 0이 아니라는 거 확실해요. 그러니까 벌써 컴포넌트가 0이던 게 아닌 걸로 바뀐 게 확실하죠. 그 다음에 얘가 이쪽으로 늘어났어요? 안 늘어났어요? 그림 가지고는 잘은 안 보이지만 얘도 늘어났어요. 요 사각형, 요 길이 한번 보시죠. 요 길이랑 늘어났어요. 요 길이는 어떻게 됐을까? 얘도 조금 늘어났어요. 아, 이게 전부 다 0이 아니네. 이것만 0이 아니던 게. 바로 이게 이렇게 세 개가 주어진 것이 어떻게 다른 좌표계에서 컴포넌트들로 표현되느냐라는 얘기예요. 이게 바로 뭐예요? Strain transformation이에요. 아셨죠? 이걸 꼭 좀 이해를 해야 돼요. 그러니까 비슷한 개념으로 내가 이걸 얘기를 해볼게요. 항상 얘기하던 건데 어떤 베타가 어떤 물체에 이렇게 있어요. 베타가 예? 베타가 U가, 자, 우리 보통 UX, UI라고 표현하는 거 알죠? 맞아요? 네, UX, UI라고 표현합니다. 그럴 때 X 좌표계를 이렇게 잡으면은 UX가 이만큼이죠. 맞죠? 그런데 이 똑같은 U를 내가 이 좌표계로 표현했어요. 자, 여기서 중요한 말이 뭐냐? 똑같은 베타예요. 똑같은 베타를 비스듬하게 좌표계를 XY로 하니까 UX'하고 UI'이 얘가 똑같아 달라요. 달라요. 그럼 뭔가 이 관계식이 있지 않냐? 예, 있어요. 그게 관계식이 뭐예요? 우리가 잘 아는 뭐예요? 코사인 테라, 마이너스 사인 테라. 이거는 많이 봤죠. 예. 봤다고 그래요. UX, UI 이 관계가 바로 베타 트랜스포메이션이에요. 이거 역시 베타가 바뀌어요? 안 바뀌어요? 안 바뀌어요. 거기 있는데 내가 좌표계를 바꾼 거야. 이 개념이 똑같이 적용되는 게 스트레인 트랜스포메이션입니다. 그래서 혼동하지 말아야 될 게 여러분들이 뭐냐? 아, 스트레인 필드는 거기에 있다라는 거예요. 아셨죠? 네. 내가 왜 계속 반복하냐? 왜냐면 여러분들이 뭘 헷갈리는지 잘 알기 때문에 그래요. 이게 쉽게 처음엔 다가오지 않을 거예요. 스트레인 트랜스포메이션. 그리고 많은 책들이 설명할 때 잘못 설명하고 있어요. 뭐 괜히 뭐 어쩌고저쩌고 뭐 스트레인을 돌린다 말한다라고 표현을 하는데 잘못된 얘기예요. 네? 잘못된 얘기예요. 단지 우리가 좌표계만 바뀌면서 컴포넌트들을 다 바뀌는 거예요. 자, 그래서 그러면 요거 우리가 수치적으로 우리가 한번 이거 한 김에 실제적으로 우리가
이게 어떻게 바뀌는가 한번 볼까요? 예를 들어서 이거 00이고 이거 할 때 우리 모서클을 한번 봅시다. 모서클 우리가 어떻게 그려져요? 이 모서클 어떻게 그려져요? 여기가 예를 들어서 1이라고 하면은 이거 0이고 0이면 어떻게 그려져요? 자, 항상 x를 잡자 그랬죠. 1, 0, y는 0, 0. 맞죠? 그래서 x가 여기고 여기가 이거죠? 그래서 이렇게 그림 이게 모서클이죠? 자, 얘는 각도 얼마큼 돌아갔어요? 뭐 45도라고 합시다. Then how much angle we need to rotate? Twice of that. 그러니까 90도죠. 그럼 이만큼 2 곱하기 45도가 돌아갔어요. 자, 이 점을 봅시다. 여기가 무슨 점? X prime and this is the Y prime. 그러니까 X prime에서 이제 이 점을 좌표계를 읽어봐. 이놈이 1이니까 뭐예요? 네, 그냥 2분의 1, 2분의 1. 맞죠? 얘는 2분의 1, 2분의 1. 근데 하나 조심할게. 이게 올라가 있으니까 시어는 뭐라고 읽어야 된다 그랬어요? 오케이, 마이너스. N 마이너스. 아, 이게 1이니까 얘가 지금 얼마라는 얘기예요? 그러니까 이게 눈에 보였던 이 길이 변화가 얼마가 있었다는 얘기예요? 얘가 2분의 1이구나. 얘가 1일 때. 오케이? 그리고 얘가 이게 얼마라는 얘기예요? 마이너스 2분의 1이라는 얘기예요. 얘는 얼마? 얘도 2분의 1이란 얘기예요. 마이너스라는 게 뭘까? 플러스가 요거라 그랬죠, 우리가. 이렇게 각도가 줄어드는 거. 그러니까 이게 더 커졌으니까 이게 마이너스인 거예요. 아, 스트레인이 마이너스 2분의 1이 뭐지? 이 각도가? 이 스트레인은 바로 레디안이에요. 각도의 변화. 그냥 편의상 2분의 1로 잡았지만은 레디안입니다. 레디안 단위가 없죠. 자, 그래서 이 conceptually we observed this graphically and numerically quantitatively we can calculate from Mohr circle. 아셨죠? 그래서 근데 Mohr circle이 왜 파워풀하고 왜 좋냐? 뭘 것 같아요? 우리가 이게 45도 돌렸죠. 오케이. 자, 한 60도 돌려봅시다. 상상해봐요. 이 100도 돌려봅시다. 이거를 마음대로 돌려볼 수 있겠죠? 돌려본다는 게 아니라 그 면에 어떻게 변형되는가 관찰하고 싶죠? 그 모든 possible한 strain variation을 이 한눈에 볼 수 있다는 얘기예요. 세타를 아무리 돌려보십시오. 이 안에 있어요. 그렇죠? 이 안에 있다는 거예요. 그게 바로 이 Mohr circle의 가장 장점 중에 하나예요. 그래서 what is the maximum possible shear strain? 그래 보면은 딱 이 점이 보이죠. 뭐 수식으로 코사인 떼라 사인 떼라 이거 할 필요도 없이 맞죠? 아, 그래서 45도일 때 가장 maximum shear strain이 발생되는구나라는 거를 우리가 이해할 수 있겠어요. 그래서 Mohr circle이 중요하다는 겁니다. 자, 내가 스트레스 트랜스포메이션으로 똑같은 얘기를 할게요. 네? 스트레스 트랜스포메이션. 지금 스트레인 트랜스포메이션은 little bit easier than 스트레스 트랜스포메이션 because we can relatively easily visualize that. 근데 stress transformation도 이거랑 똑같아요. 어떤 점에서 똑같냐? 자, 이제는 변형이 아니라 내가 힘을 줬다고 생각을 해보세요. 얘를 이렇게 변형시키려면은 무슨 힘이, 그러니까 이거를 힘을 줬다고 생각을 해요. 이렇게 쭉 늘린 거예요. 오케이? 그래서 이렇게 잡아당겼을 때, 지난번 혹시 기억나나 모르겠는데, 이 45도 면에는 어떤 힘이 이렇게 발생되는 거를 배웠죠. 내가 당겼을 때 45도 면에서 이렇게 여기에 normal stress and shear stress will 그게 발생되는 거 배웠죠. 그게 바로 이 면에서 자 이러한
내가 힘을 줬을 때 얘 안에서 여러 가지 아까 그 빨간색 색깔 있죠? 그런 색깔처럼 쫙 안에가 분포를 할 때 내가 어떤 면을 비스듬하게 봤을 때 노멀 스트레스 앤 쉬어 스트레스가 계산된다는 얘기가 바로 이 면에서 과연 얼마만한 스트레스가 존재하고 얼마만한 스트레스가 존재하고 얼마만한 쉬어 스트레스가 존재하는가를 계산하는 게 바로 스트레스 트랜스포메이션이에요. 그래서 스트레스 트랜스포메이션의 사각형의 의미는 뭐예요? 바로 금연을 이렇게 절단을 한번 해봤을 때 노멀 스트레스 앤 쉬어 스트레스가 얼마나 존재한다는 것이 바로 의미고 똑같이 이게 a same stress field, same stress field, same stress field, but only difference is the different coordinate and different component. Component만 바뀌는 거예요. 이 벡터 컴포넌트처럼. 오케이. 그래서 이 아주 아주 중요한 내용입니다. 예? 땡기기만 했는데 이왕 했으니까 다른 거 한번 해봅시다. 예? 다른 거 뭐 해볼까? 자, 봐요. 자, 요거 우리 없다고 칩시다. 이놈이 이놈이 내가 이쪽으로 이렇게 땡기고 또 이쪽으로 이렇게 땡겼어요. 이거를 자 이렇게 땡겼어요. 그 다음에 이렇게 땡겼어요. 사각형이 어떻게 됐어요? 똑같이 유지됐어요. 그러니까 이게 여기서 요만큼 여기서 요만큼 했는데 스트레인이 같이 줬어요. 그러니까 이놈이 이제 기니까 사실 더 많이 변형이 돼야 스트레인 여기 짧으니까 더 조금 해야 스트레인이 같겠죠. So anyhow, depending on the dimensions, we apply certain displacement. 이게 바로 displacement예요. 이게 여러분 displacement과 strain하고 strain 항상 여러분 우리가 알고 있는 게 이거 좀 다른 얘기지만 이거라는 거 배웠죠? 이거하고 L분의 델타도 배웠죠? 아니 L분의 델타 쉽게 배웠다가 왜 갑자기 별로 좋아하지 않은 편미분으로 나와서 좀 기분 언짢았죠. 근데 이게 같은 이유가 잘 보십시오. 여기에서 내가 아까처럼 쭉 잡아 끌었어요. 잡아 끌었습니다. 어떻게 되나 잘 봐요. 어떻게 됐어요? 맨 왼쪽에는 안 움직거리고 오른쪽으로 차츰차츰 쫙 변하고 있죠. 그러니까 여기서 만약에 내가 2를 줬다면은 요 중간에 얼마 딱 중간에 얼마 갔을까요? 0.5 갔을 거예요. 맨 왼쪽은 0 갔고. 그러나 중요한 거는 이렇게 됐을 때 여기서부터 여기까지가 똑같은 스트레인이라는 거예요. 그러니까 그 얘기는 뭐냐? UX가 AL 델타 X. 그러니까 여기가 만약에 델타 움직였으면은 지금 X의 함수로 X가 여기로 잡은 겁니다. X가 0일 때 UX가 0이죠. And then X, when X equal L, 여기서 X equal L에서는 얼마예요? UX가 델타고 여기서 U가 0이란 얘기죠. 그리고 X의 리니어 펑션이죠. 이게 바로 뭐예요? UX is given function of X. 바로 이게 displacement field예요. 맞죠?
please notice that displacement field is a function of x and x and in terms of a delta and in terms of a length L. 이게 displacement field예요. 근데 여기에다가 이걸 넣어보세요. x 미분하니까 델타 오브 L이 나오죠? 맞죠? x를 미분하니까. 그러니까 이 얘기나 같은 얘기예요. 아셨죠? 근데 예를 들어서 우리가 이게 만약에 그런 어떠한 필드 좀 복잡한데 막 이렇게 줬어요. 이거는 사실 L분의 델타를 표현할 수가 없어요. X마다 이게 스트레인이 쫙쫙쫙쫙쫙 이렇게 쫙 변화하는 이런 X 펑션이기 때문에. 그래서 this definition is quite more general than just simple delta of L. 오케이. 그래서 어쨌든 이 그 Epsilon X가 이렇게 이제 주어졌습니다. 그래서 이 L과 이 LX하고 LY가 뭐 이게 뭐 중요한 얘기라기보다 이게 만약에 2고 이게 만약에 1이면은 잡아당기는 게 얘가 2 줬으면은 얘는 얼마 줘야 돼요? 2를 줘야 똑같은 만큼 늘어난 거죠? 예? 네? 그 얘기를 지금 뭐 길게 한 겁니다. 그래서 이게 뭐냐면은 Epsilon X가 1이고 Epsilon Y가 뭐라는 얘기예요? 1이에요. 그러니까 이 보면은 똑같이 지금 변형됐죠. 이 사각형을 내가 여기다 그려서 봐요. 어떻게 됐을까? 똑같았을 거예요. 그러니까 on a point we have the same strain field. 이해됐죠? 예? 아까는 그냥 이렇게만 당겼는데 지금 이거하고 동시에 한번 당기는 걸 우리가 고민을 한번 해보는 겁니다. 자, 이런 문제가 있고 우회랑 똑같은 스트레인 필드를 주는 거예요. 이쪽으로 이렇게 당겼고 이쪽으로 이렇게 당겼어요. 그림을 똑같이 맞춥시다. 됐죠? 위와 아래가 뭐예요? 똑같은 스트레인 필드죠. 근데 이 마크한 노란색 사각형을 한번 보세요. XY 좌표계에서 본 놈이랑 X' Y'에서 좌표계에서 본 스트레인 필드를 한번 눈여겨보세요. 결론적으로 이게 어떤 얘기냐면은 이게 처음에는 이만큼이었는데 각도 변화가 있어요, 없어요? 없죠. 길이 변화 있죠. epsilon xx, epsilon yy는 있는데 epsilon 그러니까 epsilon x prime, epsilon x prime y prime and epsilon y prime인데 이놈이 0이고 이놈이 그러니까 이거를 먼저 얘기하면은요, epsilon xx and xy and xyy. 네, 이놈을 1 줬어요. 이놈을 얼마? 0 줬어요. 이놈 얼마? 1 줬어요. 근데 이렇게 해서 45도로 해서 봤더만 이놈도 1이고 이놈도 1이에요. 이것은 0이고. 이 컴포넌트가 바뀌었어요? 안 바뀌었어요? 하나도 안 바뀌었어요. 왜 그럴까요? 그러니까 입실론 이거가 1이고 이거가 1이고 이거가 없을 때 좌표계를 아무리 돌려도 다 똑같다라는 거죠. 우리가 모서클 한번 그려봅시다. 이게 어떻게 이렇게 해서 설명이 될 수 있는가. 모서클을 그려보면은 이 스트레인 필드의 X가 얼마예요?
1,0이죠. 네. Y는 얼마? 예? 1,0이죠. 네. 모서클에서 X가 여기죠. Y도 똑같죠. 아무리 돌려봤자 그 점이니까 이렇게 나올 수밖에 없죠. 맞죠? 네. 바로 모서클이 점으로 나올 때, 아, 디포메이션이 어떤 축으로 보든 똑같다라는 것도 이, 그, 우리가 그림으로 확인할 수도 있지만, 모서클에서 매스메리칼리도 구할 수 있다라는 것이 우리가 이해된다는 얘기예요. 아셨죠? 그래서, 이게 시험 문제예요. 뭐냐? 그림 그리고 그림으로 설명하는 거예요. 그러니까 이런 패턴의 문제를, 중간고사의 유형이에요. 자, 10분간 쉽시다. 자, 그, 지금, stress transformation and strain transformation을 우리가 study 했고, 이제, stress하고 strain의 그 관계식이죠. stiffness에 대해서 좀 더 따져보도록 합시다. 자, 그, 중요한 포인트 중에 하나인데, 자, 이놈을 잘 보세요. 또 어떤 걸 했냐? 당기고 눌렀어요. 아니다. 자, let's say we extend in X direction and compress and just deformation in Y direction. 그러니까 이쪽으로 이렇게 당기고요. 이쪽으로 이렇게 스트레인을 눌렀어요. 자, 이거 하고 이놈을 이렇게 당겼어요. 오케이. 자, 다시 얘기할게요. 이거를 지금 아까 땡기고 어떻게 했다 그랬어요? 눌렀죠? 예? 그렇게 했습니다. And now same one and same deformation we extend 이게 모양이 좀 다른가? 똑같이 하도록 합시다. 너무 많이 당겼고 쪽도 너무 조금 더 당기고 해서 이렇게 왔어요. 자, 이걸 지금 비교를 한번 합시다. 자, 그 오른쪽 거를 이 오른쪽 아래를 봅시다. Again, the main point of these two deformation,
자, 이거를 봅시다. 이게 아까 내가 어떻게 했냐면은요, 이게 오리지널 컨피규레이션이 이렇게 있었어요. 오리지널이, 그러니까 입실론 xx가 얼마요? 그러니까 그냥 무조건 1이라고 생각한다면은 1이에요. 오케이? 그다음에 입실론 yy가 뭐예요? 그렇죠. 마이너스 1 눌렀습니다. 요게 지금 이 노란색 요거예요. 그 다음에 epsilon xy가 얼마예요? 0이에요. Okay. This is the strain field. Why did I choose? Okay. 이제 얘기가 나옵니다. 자, 이거랑 이거랑 strain field가 같아요, 달라요? 같은 거예요. 똑같은. 근데 이거를 x' and y' 좌표계로 보면은 얘가 어떻게, 입실론 xx가 어떻게 됐어요? 이 길이가 변했어요? 안 변했어요? 정확하게 판단하기는 힘들지만 이거 안 변했어요. 그렇죠. 입실론 yy 이 길이가 변했어요? 안 변했어요? 안 변했어요. 근데 입실론 xy가 변했어요? 안 변했어요? 변했어요. 얼마냐? 여러분 모르겠지만은 하여간 변했고 그 양이 1이에요. 자, 이게 오른쪽 아래가 좀 중요한 변형인데 이게 무슨 변형이에요? 순수히 시어 변형. 각도만 바뀌었죠. 어떻게 하니까? 땡기고 누르니까 45도에서는 순수 시어만 발생된다. 각도만 바뀌는 게 관찰이 된 거예요. 에? Let's take a look at the Mohr circle. Now, what is this? X is what? X will be 1.0 and Y will be minus 1.0. So the X will be here and Y will be here, minus 1.0, right? And then we make a circles. Like this, it's drawn. So, 45도로 돌렸다는 얘기는 위에가 이게 어디에 있다는 얘기예요? 바로 여기죠. X 프라임이고 여기가 Y 프라임. 그러니까 여기에 인장이 있어요, 없어요? 인장이 없잖아요. 0, 뭐예요? 마이너스 1. 이거는 0, 마이너스 1. 그러니까 이게 00이에요. 그러니까 이게 00이잖아요. 이게 그러니까 이제 벌어졌으니까 1이에요? 마이너스 1이에요. 네, 잘못했어요. 마이너스 1입니다. 이게 이렇게 하니까 마이너스 1이 나와요. 신기하게도. 조금 잘못했는데 이걸 뒤집어서 했었어야 되는데. 괜찮아요. 자, 그래서 이게 왜 중요하냐? 자, 잊지 마세요. 땡기고 누른 거는 시어의 45도일 때 순수 시어가 나온다는 얘기예요. 혹은 반대로 이 순수 시어 여기에서 45도로 돌리면은 인장과 압축이 생긴다는 거예요. 그러니까 이거를 만들 때 자 그래서 스트레스도 이 스트레인 트랜스포메이션이랑 똑같이 간다 그랬죠? 네. 오케이. 자 그래서 지금 더 조금 잘 봐야 돼요. 입실론 x는 자 스트레스를 이제 봅시다. 입실론 x는 그리고 입실론 y는 우리가 스트레스로 표시될 때 어떻게 표시됩니까?
sorry, 다시 쓸게요. 이 입실론 x, 입실론 y하고 shear term만 끄집어내면은 지금 이 stress strain curve에서 1 over e minus mu over e 0, 0, 1 over e 이거 기억나요? 여기 sigma 뭐? 이게 지금 xx예요. 근데 xx는 그냥 가끔 x로만 쓰죠. yy. sigma xx, sigma yy, sigma xy예요. 맞습니까? 자, 이게 어디서 온 이케이션이냐? 여기 쭉 보면은 바로 여기인데, 여기에서 요 놈만 우리가 쓴 거예요. Only these terms. 그러니까 요 텀만 이렇게 볼 수 있겠죠? 맞아요? 네. 어떨 때? 이놈들이 다 0일 때는 다른 텀들 다 필요 없죠. So this is the 2D 때는 이렇게 되겠죠. 맞죠? 네. 오케이. 그래서 지금 우리가 strain transformation 이렇게 관찰을 했는데 역시 스트레스도 똑같은 관찰이 돼요. 그래서 내가 지금 strain visualization 하기 위해서 strain transformation을 보였지만은 stress transformation도 똑같습니다. 무슨 얘기냐? 무슨 얘기냐면은 지금 여기에 스트레스를 보면은 내가 여기에 뭐를 가한 거예요? 시그마 xx에다가 2를 가하고 마이너스 2를 가한 거예요. 땡기고 눌렀습니다. 오케이? 땡기고 눌렀어요. 자, 여기에서는 뭐를 가했을까요? 시그마 xx, 시그마 yy, 시그마 xy. 여기는 뭐를 가한 거예요? 아무것도 안 가했죠? 아무것도 안 가했죠? 이것만 가했죠? 이게 모서클로 봤을 때 이 크기랑 이 크기가 같죠, 지금? 그러니까 여기서 1이라고 마이너스 1은 여기서 그 1이랑 똑같죠? 사실 뭐 마이너스 1이죠. 그러니까 이게 그 부호까지 딱 맞추려면 이게 사실 마이너스 1이야. 이쪽이 마이너스 1, 이게 1 하면은 이게 1 돼요. 맞죠? 그래서 마이너스 1, 1 되면은 이게 각도가 그때 쫙 쭈그러들겠죠. 그렇죠? 네. 오케이. 아주 중요한 얘기인데. 그리고 왼쪽을 봅시다. 그러니까 이 stress strain relation will be the same. And 0, 0, and 1 over E. 아, 이게, sorry. 이게 뭐예요? 1 over G가 EG죠? 이렇게 되고. 자, 그 다음에 strain field. 입실론, 자, 여기서, sorry, 입실론 xx를 우리가 계산해 봅시다. 뭐가 나오나? 여기를 이렇게 곱해주면 입실론 xx가 뭐가 나와요? 좀 넓게 씁시다. 입실론 xx가 이거 계산하면 어떻게 돼요? 여기 마이너스 1 곱해지고 여기에 1 곱해지죠? 여기 지금 마이너스 이거 있던 거 기억나죠? 그러면은 뭐가 돼요? 마이너스 2에 1 플러스 뮤 되는 거 맞아요? 맞죠? 그 다음에 입실론 yy는 뭐가 돼요? 여기 마이너스 1, 플러스 1, 1, 1 되니까 이거는 2 over 1 플러스 뮤가 되죠. 그리고 여기는 0, 0이니까 이건 뭐가 돼요? 아니지, 이건 0이잖아요? 0이죠. 네, 맞아요. 자, 그 다음에 이 스트레스 상태, 이거랑 이거는 같다 그랬어요. 맞죠? 여기에서는 뭐가, 이게 스트레인이 뭐가 계산이 될까요?
빵빵빵빵이니까 전부 빵빵 one over easy가 되죠. 이게 뭐예요? 바로 shear strain이에요. xx는 같고 아니 0이고 yy 0이고. 자, 그 다음에 중요한 게 뭐냐? 그러니까 이게 같다는 게 이게 뭘 했다는 거예요? 트랜스포메이션 한 거죠. 그럼 이놈도 스트레인 트랜스포메이션이 돼야 되죠. 당연히 이거를 스트레인 트랜스포메이션 되면은 이 모서클에서 보십시오. 이놈이 마이너스 1이면은 여기죠. 여기 아까 내가 부호 좀 바꿨습니다. 네? 부호 바꿨어요. 안 바꿔도 되는데 하여간 여기가 지금 스트레인으로 봤을 땐 여기가 지금 마이너스 X고 여기가 지금 Y죠. 이거 마이너스 여기고 Y가 여기 맞죠? 자, 이놈이 트랜스포메이션 45도 됐습니다. 요놈이 어디로 가요? 요리 가죠? 요놈이 요리 가죠? 그러면 여기에 좌표계 shear strain이 얼마예요? 바로 이놈이랑 똑같아지죠? 그놈, 이놈이 얼마예요? 요만큼이죠? Right? So this will be 1 plus mu 이만큼이 되겠죠? 입실론 xx가 얼마였어요? 근데 다시 저기다 쓰면은 1 plus mu에 2였으니까. 맞아요? 네, 이걸 내가 강조하고 싶어요. 그러니까 이놈이 그런데 뭐예요? 이거예요. 그래서 1 plus mu 2가 1 plus 2지야 되고, 고로 g는 2에 1 plus mu에 2. 이 관계식 기억나죠? 네. 그래서 아이소트로픽 머티리얼은 영스 모듈러스하고 파슨스 레이시오 했을 때 항상 shear stiffness는 이렇게 주어져야 돼요. 이게 바로 스트레스 스트레인 트랜스포메이션에서 아이소트로픽. 아이소트로픽 means that it's independent of coordinate and material property needs to be given and shear stiffness and Young's modulus and Poisson's ratio has to have these relations. 이 데리베이션을 뭐 여러분들이 매번 할 필요는 없지만 딱 한 번은 이해할 필요가 있어요. 아주 중요한 그리고 아주 클리어한 데리베이션이에요. So G equal E over 2 1 plus mu. 아셨죠? 네. 그래서 이거를 통해서 내가 강조하고 싶은 거는 뭐냐? 이 stress strain relations이 지금 좌표계에 따라서 같이 변형이 될 수 있다는 얘기인데 그걸 해서 이게 그 아주 중요한 관계식이 유도가 됐다라는 얘기예요. 자, 그래서 I hope that I cover enough about stress strain transformations. And now let's go to a little bit more about these relations. 3차원일제. 그리고 주로 문제는 3차원은 너무 좀 복잡하니까 2D에만 좀 더 많은 연습을 해도 충분하겠습니다. 오케이? 2D 문제만 해도 많이 충분해요. 그 그래서 여러 가지로 우리가 문제를 검토할 수가 있는데 let's say one of very typical problem in this stress strain relation is that we are given a coupled term. 그러니까 무슨 얘기냐? 어떤 구조물이 이렇게 있는데 여기에 이렇게 우리가 슬라이딩을 줬어요. 그리고 여기에 이렇게 슬라이딩을 줬어요. 자, 이 그림이 무엇을 뜻하나 잘 생각을 해보십시오. 그런 다음에 우리가 여기에 시그마 X를 가했어요. 시그마 X를 가하고 이게 그러니까 X고 이게 지금 Y축이에요. 그 다음에 델타 T를 쭉 올렸어요. 자, 여기서 발생되는 시그마 Y가 얼마일까요? 라는 문제가 있다고 합시다. 시그마 y가 뭐예요? 위에서 이렇게 얼마만한 땡기는가라는 걸 구하는 거죠.
시그마 y가 얼마인가 한번 잠깐 생각해 보세요. 분명히 롤러가 없다면 쭉 당기면 이게 어떻게 되겠어요? 쭉쭉 흐러들죠. 네? That is the term, you know, due to the sigma x, you multiply here, then epsilon y will be negative. Contract. 그런데 지금 이 this roller condition이 mathematically 어떻게 표현할 수 있을까? y 방향으로 어떻다는 얘기예요? 줄지 못하는 거예요. X는 지가 자유롭게 이렇게 갈 수 있다는 게 롤러의 모양새죠. 근데 X로는 어떻다는 얘기예요? I'm sorry. Y쪽은 어떻다는 얘기예요? 줄지 말을 못한다는 얘기예요. 이해됩니까? Y가 0이라는 것이 이 그림에서 이해돼요? 네. 이해돼야 됩니다. 오케이? 자, 그래서 epsilon y라는 것이 주어졌고 sigma x가 주어졌어요. 그럴 때 now we need to calculate the sigma x. In other words, how much reaction force is needed or developed at the top and bottom. 이게 만약에 없다면 이게 쭉쭉이라도 텐데 이게 마치 거꾸로 도로 올리려면 얼마만큼 힘이 더 가해져야 되죠. So how much forces we need to generate that? 그걸 계산하려면 이 캐시에서 어떻게 하면 될까? 일단 sigma x가 뭐 얼마? 1. delta t가 얼마? 여기 그냥 1도라고 하면 1. 맞죠? 물성치 다 주어졌을 것이고 epsilon y가 얼마? 이게 0이라는 얘기예요. 그러면은 여기서 뭐를 구한다? 시그마 y를 구하려면 이놈을 구하는 거죠. 어떻게 구하면 돼요? 이놈 1 곱하면은 1 곱 이게 0이니까 아 0 equal 2에 곱하기 1 플러스 2분의 1에 뭐 시그마 yy 플러스 알파 뭐 델타 t 1 이렇게 해서 여기서 시그마 x가 구해질 수 있겠죠? y가 맞아요? 네. 네. 그러니까 mathematically도 이해하지만은 most important point of this problem is to express this roller boundary condition as epsilon y equals zero. 예. 음악 때문에 Y 방향으로 안 들어가는 거 때문에 Y 방향으로 줄어들어요. Y 방향으로 길이 안 들어가는 거는 알겠는데 줄어드는 것도 왜? 아, 안 늘어나는 거가 당연한 것처럼 줄어드는 것도 당연해야 돼요. 그러니까 이게 딱 잡고 있는 거예요. 위아래 못 움직여요. 이거만 잡는 게 아니라. 이렇게만 잡는 게 아니라 늘어날 때도 못 당겼지만 줄어들 때도 못 줄어들게 하는 거예요. 이 그림. 네? 그림이 그냥 아 늘어나는 것만 꾹 눌러서 방지하는 것뿐만 아니라 이놈이 줄어들 때 꽉 못 줄어들게 잡고 있는 거예요. 자, this is the most typical problem in stress strain transformation. Stiffness. 자, 그래서, 자, 다시, 필름을 거꾸로 돌려봅시다. 자, 이렇게 해서 처음에 어떻게 됐어요? 이렇게 됐어요. 시그마 y가 이렇게 묻지 않고, 이렇게 주어졌을 때, maximum shear strain을 구하라. Maximum shear strain을 구하라 그랬어요. 어떻게 구해야 돼요? Maximum shear strain을 구하려면 무엇을 생각해야 되죠?
그러면 로서를 구하려면 epsilon x x, epsilon y y, epsilon x y가 있어야 되겠죠? epsilon y y는 주어졌죠? epsilon y y는 아까 얼마? 0. epsilon x x가 주어져야 되죠? sorry, x x가 그래요? x x가 있어야 되잖아. x x가 얼마예요? 이놈이 1이고 1이니까 여기 1 곱하고 시그마 y y를 알아요 몰라요? 에? 아직 모르지. 이거만 이거 0이니까 그러니까 시그마 y y를 해서 여기서 구할 수가 있죠? 시그마 x x를 구할 수 있죠? 그럼 시그마 x x를 여기다 집어넣으면은 시그마 epsilon x x가 y y가 x x가 나오죠? 나왔어요? 그러면 요 놈하고 요 놈하고 epsilon y y가 나왔고 epsilon x y는 얼마예요? 현재 0이죠. 각도가 안 바뀌었으니까. 그런 다음에 맥시멈을 구하라는 얘기는 우리가 이 그 모서클로 이렇게 돌려봤을 때 발생되는 최대 shear strain을 구하라는 얘기죠. 네, 그러면은 모서클을 다시 한번 어떻게 해야 돼요? 구해야 되겠죠? 그러면 여기가 epsilon xx가 이 계산에서 얼마 나오고 나오면은 뭐 대충 이쪽이겠죠? 그래서 이쪽이고 해서 이렇게 45도를 하면은 이 크기를 알면 이 크기라는 게 이게 뭘까? epsilon xx죠. xx가 지금 나왔어요. 어떻게 다시 얘기하면은 시그마 xx가 이 수식에서 나왔죠? 여기다 집어넣었죠? 그래서 epsilon x가 나왔죠? epsilon xx가 나온 게 여기입니다. 왜냐? 지금 epsilon yy가 0이고 x가 0이니까. 그래서 여기다가 이렇게 해서 구하면은 maximum shear strain을 구할 수가 있죠? 그래서 포인트는 뭐냐? stress, strain, stiffness, 그 다음에 transformation이 다 같이 문제가 이렇게 합쳐져 있죠? 네? 자, 다시 필름 거꾸로 가서 파손이 대기 될 때 시그마 X를 구하셔. 문제를 풀 수가 있어요, 없어요? 당연히 문제 풀 수 있어야 돼요. 여기서 중요한 거는 뭐다? Again, this epsilon yy equals 0. 시그마 xx를 구할, 그러니까 파손이 될 때 하려면 시그마 xx를 구해야 되고 또 뭐예요? 그러니까 yy하고 시그마 xy를 구해야 되죠. 근데 지금 시그마 xx가 미지수예요. 근데 xx하고 이것들이 무슨 조건을 만족을 할 때? 모서클이에요. 그러니까 시그마 xx가 미지수란 얘기는 say 시그마 xx 그러니까 미지수죠. yy가 이 얼마예요? yy도 모르죠. 뭘 알아요? epsilon yy를 압니다. 그러면 이놈이 0 하면은 시그마 yy가 시그마 xx로 표시가 되죠? 그러면 시그마 xx, yy가 시그마 xx로 표시되고 또 시그마 xx가 있고 델타 t가 있고 이거를 다 같이 시그마 xy는 얼마? 0이잖아요. 각도가 변하지 않으니까. 그러니까 이놈하고 그러니까 미지수가 지금 딱 뭐만 있어요? 시그마 x만 있죠. 근데 그럼을 반미스 시계선에 쫙 넣어주면은 시그마 xx 어쩌고 저쩌고 뭐 이렇게 수식으로 나오겠죠. 기억나요? 지금 이게 0이니까 이게 이것들이 전부 프린시팔이 되겠죠. 기억납니까? 이놈이 뭐야 돼요? 시그마 1드 제곱 2배 이거 되는 거 알죠? 네. 그래서 뭐를 구할 수가 있어요? 시그마
XX를 구하는 거예요. 자, 그래서 stress strain transformation and stiffness and strength까지 다 어우러진 문제죠. 오케이? 네, 네. 네, 그래요. 여기 뭐 전혀 복잡한 게 아닌데 내가 복잡하게 얘기한 것 같은데 어찌됐든 간에 이 페일리어 크라이테리언을 충분히 이해한다는 거, strength transformation and stress strain relations을 이렇게 잘 이해를 해야 되겠어요. 모서클을 아니 sorry 페일리어 크라이테리언을 하려면 제일 먼저 뭘 구해야 돼요? 프린시팔 스트레스를 먼저 구하는 게 최고예요. 왜? 우리가 전부 프린시팔 스트레스를 표현했죠. 시그마 1, 시그마 2, 시그마 3로 표현했죠. 아까 어떤 학생이 질문을 했는데 시그마 1이 시그마 2가 뭐예요? 시그마 3가 뭐예요? 바로 모서클을 이렇게 그려질 때 바로 요점이 시그마 1, 시그마 2입니다. 그래서 뭐 3차원일 땐 이게 0이겠죠. 그래서 시그마 1, 시그마 2 in failure criterion 이놈들 있죠. 이게 전부 다 1, 2 이것들이 모서클을 그릴 때 이게 X가 Y일 때 뭐 여기서 시그마 1은 어디다? 요놈이에요. 강조를 안 했는데 너무나 당연해서 요놈이에요. 시그마 2가 아셨죠? 그래서 say you are given any stress components including shear stress. First step you need to calculate is the principal stress, sigma stress 2를 뭐에서 구해내요? 모서클. 그런 다음에 failure criteria를 넣으면 된다는 얘기예요. 아셨죠? 네. 오케이. 자, 시험 시간은 언제로 할까? 다음 주? 네, 지금 이 클래스가 우리가 두 클래스가 있어요. 지금 클래스하고 오후 클래스가 있는데 다 시간 맞추기가 힘드니까 저녁에 보고 싶은데 어때요? 오케이. 일단 내가 이 세이브를 하고 버전이 다른 여러분들 이거 전달이 될 수 있게끔 해주고 항상 전달을 하나? 자, 그래서 우리가 그 날짜를 어디로 할까요? 17, 18, 19, 20 인데 자 choice 19 or 20 20일이요 하루에도 뒤로 오케이 20일 자 그 다음에 after dinner or before dinner 네, 그것도 더 뒤로 그러면은 8시 혹은 9시 8시요? 7시요? 7시 반? 7시 반? 오케이, 7시 반. 어나운스 좀 해줘요. 7시 반, 다음 주 목요일. 시간은 1시간 10분. 네, 1시간 10분. 문제는 한 5~6개라고 생각해 주면 되겠어요? 오늘 뭐 다 얘기를 해가지고. 네? 아, 장소를 자네가 좀 예약을 해야 돼서. 그 시간에는 아마 빨리 예약을 해야 될 거야. 그리고 방을 아마도 두 개, 이 큰 방으로 하나든가 큰 방 두 개든가 해야 될 거야. 지금 학생이 지금 한 80명쯤 되잖아요. 그러면 성적은 두 반 합산해서